ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެއްވުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 4/2002 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތުގަ ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ ދަންނަވާލާނަން. މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 65، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 55، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުންވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 63، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން މި ބިލު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 101 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލު ދިރާސާ ކުރުމަށް ލާމަރުކަޒީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމަކު ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ޙިލްމީ ހުށަހަޅުއްވާފައިވާ ފަޅުރަށާ ފަޅު ކުއްޔަށް ދިނުމާ ބެހޭ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 66، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 57، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އަށެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި ބިލު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 101 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލު ދިރާސާ ކުރުމަށް މުޅި މަޖިލީހުގެ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން، ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމަށް މުހިއްމު ބިލްތައް ހުށަހެޅިގެން ދާއިރު، ބިލްގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ، ބިލްގެ ބަހުސް ހިނގަމުން ދާއިރު ތަޅުމުގަ މަޑުކުރައްވާ ބަހުސްގަ ބައިވެރިވަޑައިގެން ދެވުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ރިޔާސަތުން އެދޭ އެދުމެއް. އެއްގޮތަކަށް ވެސް ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ތަޅުމުގަ ނެތި ދިޔައިމަ އަޅުގަނޑުމެންނަށް މި ޖެހެނީ ބަހުސް ކުރުކޮށްލަން. އެހެންވީމަ، ރައްޔިތުންނަށް ކަންކަން އޮޅުންފިލުވާ ދެއްވަން ބޭނުންފުޅުވާ ބޭފުޅުން މިތާނގަ ތިއްބަވައިގެން، އެ ބިލުގެ މުހިއްމުކަމުގެ މައްޗަށް ވާހަކަ ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 11 އޮގަސްޓް 2026 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ޖަހާއިރު 9 ގަޑި މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.